왜 이렇게 많아? 라고 뽀로로 다녀주셨네. 왜 귀여운데 나야. 알았어. 나이도 슬리퍼 꺼내자. 여기 슬리퍼 있어. 옆에 있어요. 그거 말고 뽀로로 선물도 받으셨어요? 와, 뽀로로다. 이거 되게 신기하다. 이렇게 하면은 딱 완전히 앉는 거. 비행기 이륙할 때, 그치? 아빠 것좀 만져. 오, 대단. 아주 겨우 걸쳐 앉았어요. 겨우 걸쳤어요. 네? 오, 샴페인. 스모우랑 우즈마 와인. 오, 여기는 엑소가 있네. 나는 스테이크. 라면과 피자를 먹을 거예요. 이거는 이제 영문. 영화 뭐 볼 거야? 영화 뭐 볼 거야?
네.